హాయ్ అండి, బాగున్నారా? నా ఛానల్ ఫస్ట్ టైం చూసేవాళ్ళు ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా పాప మీషోలో ఆర్డర్ ఇచ్చిందండి జ్యువెలరీ. ఈరోజు వచ్చాయి బాక్సులు, ఇవి అవేనండి. ఈ 2 బాక్సులలో తెప్పించుకున్నామండి. మనం ఇప్పుడు బాక్స్ ఓపెన్ చేద్దాం. చూసారు కదండి, చాలా బాగున్నాయండి. ఇప్పుడు పెళ్ళిళ్ళ సీజన్ అనేసి పాప ఇలా కావాలనేసి తెప్పించుకుందండి. ఈ లంగా ఓణి మీదకి, చీర మీదకి చాలా బాగుంటుందండి. చూసారు కదా, గోల్డ్ కలరు, సిల్వర్ 2 కలిపి ఇలా వచ్చిందండి. చాలా బాగుంది, మాకైతే నచ్చిందండి. దీని మీదకి దిద్దులేం రాలేదండి, మామూలుగా ఇది ఒక సెట్ వచ్చింది. పాప ఇంకొక సెట్ అండి, ఇది మనం డ్రెస్ వేసుకున్నప్పుడు వేసుకోవడం కోసం అనేసి తెప్పించుకుందండి. ఈ సెట్కి దిద్దులు వచ్చాయండి, ఇలా వచ్చాయి. డ్రెస్ మీదకి చాలా బాగుంటుందండి. లంగా ఓణి మీదకి చాలా బాగుంటుంది. చూసారు కదా, చాలా బాగున్నాయండి. రేటు కింద చాలా తక్కువే అండి. దిద్దులండి, ఇవి బుట్ట మోళ్ళు వచ్చాయండి. ఇలా వచ్చాయండి, చాలా బాగున్నాయి ఇవి అయితే. మనము ఆన్లైన్లో చూసి మనం ఆర్డర్ ఇస్తాం కదండి. మనం ఆర్డర్ ఇచ్చాక మనకు కొరియర్ ఇంటికి వస్తుంది కదండి. మనం అప్పుడు ఓపెన్ చేసి చూస్తే మనకు నచ్చకపోవచ్చు అండి. అసలైతే బాగుంటాయి. ఒకవేళ నచ్చకపోతే మనం రిటర్న్ పంపించచ్చండి. అలా రిటర్న్ పంపించినా కింద మనకు వాళ్ళు డబ్బులు మన అకౌంట్లో వేస్తారండి.